딸꾹질하는 성. 어느 날 밤 성에서 커다란 파티가 열렸어요. 수많은 왕과 왕비, 왕자, 공주, 그리고 기사들은 맛있는 음식을 먹으며 밤늦게까지 춤을 추었지요. 새벽이 되어서야 마지막 마차가 성을 떠났답니다. 휴, 이제야 잠을 잘 수 있겠군. 강아지가 집 안에 앉아서 생각했어요. 농장의 모든 동물들은 무척 피곤했어요. 웃는 소리, 노래 부르는 소리가 너무 시끄러워서 아무도 잠을 잘 수 없었거든요. 강아지가 막 잠이 들려고 할 때였어요. 갑자기 무슨 소리가 들렸어요. 그건 꼭 딸꾹질 소리 같았어요. 딸꾹, 딸꾹. 강아지는 펄쩍 뛰어나갔어요. 어머나? 꿈을 꾼 게 아니잖아. 난 정말 딸꾹질 소리를 들었어. 강아지가 말했어요. 그래, 맞아. 나도 들었어. 수탉이 다가오며 말했어요. 나도 들었는걸? 젖소도 말했어요. 나도. 돼지도 꿀꿀거렸어요. 이 소리를 멈춰야만 해. 동물들은 소리쳤어요. 우리는 잠을 자고 싶단 말이야. 딸꾹. 저기 좀 봐. 강아지가 말했어요. 저 성이야. 저 성이 딸꾹질을 하는 거라고. 동물들은 믿을 수가 없었어요. 성이 딸꾹질하는 모습은 한 번도 본 적이 없었거든요. 그날 밤 성은 수많은 왕과 왕비, 왕자, 공주, 기사들과 함께 파티를 열고 너무 즐겁게 놀아서 그만 딸꾹질을 하게 된 거예요. 너무 많이 웃으면 딸꾹질하기 마련이야. 수탉이 말했어요. 딸꾹. 미안해. 성이 말했어요. 딸꾹. 어떡해, 또 시작이야. 성이 딸꾹질을 할 때마다 문이 활짝 열리고 창문은 탕 소리를 내며 닫혔어요. 지붕은 하늘로 솟아올랐다가 쿵 소리를 내며 다시 떨어졌지요. 성 안도 마찬가지였어요. 벽장이 열렸다 닫혔다 하고 서랍도 미끄러지며 열렸어요. 컵과 접시, 유리잔, 은수저들도 제멋대로 여기저기 떨어졌지요. 딸꾹, 우당탕탕. 제발 나 좀 도와줘. 성은 딸꾹질을 하면서 외쳤어요. 모든 게 뒤죽박죽 엉망이야. 하늘로 계속 튀어오르고 있어. 성이 말한 그대로였어요. 딸꾹질을 할 때마다 성은 위로 튀어올랐다 내려왔어요. 그런데 성이 한 번씩 튀어오를 때마다 조금씩 앞으로 움직이는 거예요. 그러면서 언덕 아래에 있는 농장 쪽으로 점점 내려가고 있지 뭐예요. 이러다가는 딸꾹질하는 성이 가축우리와 마구간, 닭장, 그리고 강아지 집을 모두 부수어버리고 말 거예요. 빨리 좋은 수를 생각해내야 해요. 나는 딸꾹질 멈추는 방법을 알고 있어. 수탉이 말했어요. 물 한 컵을 다 마시면 돼. 그건 안 돼. 성은 입이 없잖아. 강아지가 말했어요. 그러면 코를 꽉 막아봐. 돼지가 말했어요. 그것도 안 돼. 성은 코가 없잖아. 수탉이 말했어요. 무섭게 겁을 줘보는 건 어떨까? 강아지가 말했어요. 누구라도 무서움은 타잖아. 성도 겁을 먹을 거야. 그래, 그게 좋겠다. 모두가 입을 모아 말했어요. 동물들은 곧바로 무서운 얼굴을 하고는 무시무시한 소리를 내기 시작했답니다. 젖소는 혀를 쑥 내밀고 매 하며 울었고 돼지도 무섭게 꼴꼴거렸어요.
수탉은 날개를 퍼드덕거리며 꼬꼬렉 하고 울었고 쥐는 찍찍 거렸어요. 개구리는 긴 혀를 내밀고 개굴개굴, 염소는 매 하고 울었지요. 토끼도 끽끽 소리내 울었고 강아지도 이빨을 드러낸 채 멍멍 짖어댔어요. 하지만 아무 소용도 없었어요. 성은 계속 딸꾹질하며 농장 쪽으로 점점 더 가까이 내려오지 뭐예요. 이제 농장에 있는 집들도 덜덜덜 떨기 시작했어요. 딸꾹, 딸꾹, 딸꾹. 그러자 강아지가 또 다른 꾀를 생각해냈어요. 자, 따라와봐. 우리 모두 커다란 구멍을 파는 거야. 성이 그 안으로 떨어져서 더 이상 움직일 수 없게 말이야. 강아지가 말하자 모든 동물들은 언덕 위로 달려갔어요. 그리고 성보다는 크지만 너무 깊지 않게 구멍을 파기 시작했답니다. 성이 점점 다가오자 동물들은 더욱더 서둘러 구멍을 팠어요. 성이 금방이라도 농장을 덮쳐 모든 것을 납작한 빵처럼 만들 것 같았거든요. 동물들은 구멍을 다 파고 나서 숲속에 숨었어요. 성은 이제 구멍 가까이까지 왔어요. 하지만 이번엔 똑바로 내려오지 않고 뒤뚱뒤뚱 내려오는 거예요. 딸꾹 하며 왼쪽으로 펄쩍 뛰고 딸꾹 하며 오른쪽으로 펄쩍 뛰고 딸꾹 하며 구멍 바로 옆까지 가기도 했지요. 그러다가 왼쪽으로 뒤뚱거리는 바람에 구멍 안으로 빠지지 않았어요. 바로 그때 강아지가 다시 한번 좋은 수를 생각해냈어요. 강아지는 성에게 다가가 말했어요. 커다란 성아, 조심해. 너의 벽에다 오줌을 넣을 거니까. 강아지는 뒷다리를 번쩍 들었어요. 그러자 깜짝 놀란 성이 뒤뚱뒤뚱 뒤로 물러섰어요. 그리고 마침내 동물들이 파놓은 구멍 안으로 쏙 들어갔어요. 그 뒤로 성은 다시는 밖으로 나오지 못했답니다.